จะใผ่เชียงใหม่สืบสาน เวลาผันผ่าน 131 ปี๋นานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาขาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2534 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปี๋นานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาขาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพฤหัสบดีตี้ 3 เดือนกุมภาพันธ์ พุทธศักราช 2565 ซึ่งตรงกับเดือน 5 เหนือ เดือน 3 ใต้ ขึ้น 2 ค่ำ ญาติโยมนะ ขึ้น 2 ค่ำ วันนี้เป๋นวันดีวันครูเนาะ วันพฤหัสบดี วันนี้อากาศบ้านเฮาก็หนาวเหมือนกั๋นเน่อ ญาติโยมนะ หนาวต๋อนเจ๊า ก็ต้องนุ่งผ้าห่มผ้ากั๋นความเหน็ดความหนาว ตุ๊เจ้าก็ใจ๊ผ้าตุ้มผ้าห่ม ใจ๊หมวกอุ่นถุงน่องใส่ ก็กั๋นหื้อร่างกายมันอบอุ่นอยู่ตลอดเวลา แต่เฮาก็จะเมาก้าหนาวก็บ่ได้ ญาติโยมต้องลุกขึ้นมา เตียวหั้นเตียวนี่ ทำความสะอาด เก็บกวาดขยะเช็ดถู ตุ๊เจ้าก็ไปบิณฑบาต เอ็กเซอร์ไซส์ ออกร่างกาย ญาติโยมก็ต้องเคลื่อนไหว ถ้าจะมาหมกอยู่กับห้องกับผ้าตั้วผ้าห่ม โอ้ มันบ่ใค่ตันเปิ้นละ แต่ก็ต้องลุกมา ลุกมา แต่ก่อนเปิ้นบอกว่าลุกเจ๊านึ่งข้าวเป่าไฟ แต่ก่อนนี้อุกยุคเถิง แต่ก่อนนี้ป้อแม่เฮาหรือปี้สาวน้องสาวเฮาก็ลุกมาตื่นเจ๊านี่ต้องมานึ่งข้าวก่อน นึ่งข้าวเป่าไฟ นึ่งข้าวนั่นก็แสดงว่าเฮากิ๋นข้าวนึ่ง คนเมืองลูกข้าวนึ่ง นึ่งครั้งเดียว เอาใส่ก่องข้าว เอาใส่ไห ไว้ตลอดทั้งวัน แต่ในปัจจุบันนี้เอาใส่กระติกเนาะ เอาใส่กระติก เอาผ้าขาวฮอง ผ้าถุงข้าวเอาฮองใส่กระติกไว้ตลอดทั้งวัน อุ่นตลอดทั้งวัน สำหรับลูกข้าวนึ่งปั้นเน่อ และบางท่านก็กิ๋นข้าวนึ่งนักบ่ได้แหมละ ข้าวนึ่งนี่มันมีน้ำต๋าลนัก ญาติโยม เฮาไปแจ้ ไปหมัก ไปหม่านี่มันน้ำต๋าลมันนัก บางท่านก็สบายอย่างนึ่งก็คือ กิ๋นข้าวหุงเนาะ รับประทานข้าวหุง ข้าวหุงเนี่ยซ้ำง่ายแหมละ แต่ก่อนเฮาหุงข้าว สมัยก่อนมันมีไฟฟ้า ต้องหุงกับหม้อ หม้อดินกา หม้อสาวข้าว หม้อดิน หม้อหู ต้องนั่งหมุน ตั้งยิ่นน้ำออก หื้อมันปอดี แล้วก็ใส่ไฟ มันปอดี แล้วก็หุง แล้วก็สุก อันนี้ข้าวหุง แต่บ่าเดี่ยวนี้เปิ้นหื้อเกิดความสะดวกสบาย ใส่หม้อข้าวหุงเสียบปลั๊ก เสียบปลั๊กแล้วกดสวิตช์แป๊บ สักกำมันก็หุงคนเดียวมัน พอหุงน้ำยัดได้ตี้แล้วบ่ มันก็ปิดสวิตช์แป๊บ แล้วก็ทำหื้อเกิดความอุ่นอยู่ตลอด ตลอดวันน่ะ ญาติโยม ข้าวหุงนี่นะ อยู่ตลอดวัน อันนี้เป๋นวิวัฒนาการความเจริญของบ้านของเมือง เกี่ยวกับเทคโนโลยี หุงข้าวสาวข้าวก็ต้องใจ๊เครื่อง ต้มน้ำก็เหมือนกั๋น ญาติโยม ก่อนเฮาต้มน้ำ ต้มน้ำอยากจะกิ๋นน้ำอุ่น ตลอดทั้งวันต้องเอามาใส่กระติก กระติกตี้เก็บความร้อนนะ เก็บความร้อน เอาไว้กิ๋นตลอดทั้งวัน เอาไปผสมกับชาแห้ง ผสมกับอะหยังตี้เป๋นยอดผักไม้ต่างๆ เอาเป๋นชาเป๋นหยังก็ดื่มได้ตลอดทั้งวัน แต่ในปัจจุบันนี้ก็ โอ้ เครื่องต้มน้ำฮ้อนก็เป๋นปลั๊กหั้นละ เป๋นอันกระติกน้ำฮ้อนไฟฟ้า ไฟฟ้าเสียบไว้ตลอดทั้งวัน แต่มันจั้งลืมเน่อ ญาติโยม คนเฮานี่ 40 ลืมหน้า 50 ลืมหลัง ไปไหนนะ โอ้ จั้งลืมถอดปลั๊กหั้นละเน่อ ถอดปลั๊ก ต้องดูว่าเฮาจะไปกี่วันกี่วันเนี่ย ถ้าลงหอลงเฮือนไปวันค่ำนี่ต้องถอดละ ญาติโยม เพราะว่าน้ำเนี่ยมันต้มตลอดเวลานะ มันต้มตลอดเวลา มันเย็นมันก็ปรับอุณหภูมิต้มขึ้นมาแหม น้ำมันก็แห้ง แห้งแล้วก็มันบ่มีหยังต้มแล้วเน่อ ตังปื๊นมันน้ำหมดนั่นน่ะ มันก็จะช็อตละ จะช็อตแล้วก็ช็อต ไฟฟ้าช็อต ไหม้บ้านไหม้จอง ปลั๊กไฟฟ้าก็จะช็อต นี่ก็ต้องระมัดระวัง เฮาใจ๊ของใหม่นี่ก็ต้องดูแล อย่าไปลืมนะ ถ้ามันจั้งลืมนะ ลืมถอดปลั๊กนะ หลวงพ่อก็ลืมหลายเตื้อ เตื้อไปวันสองวัน โอ้ ลืมถอดปลั๊ก ต้องโทรศัพท์มาบอกเขาว่า ขอเอาขะแจไปไขห้องกำเน่อ ถอดปลั๊กกำ เออ อันนี้มันเป๋นเรื่องของเฮานะ มันจั้งลืมนะ คนเฮานี่ลืมนะ ญาติโยม สติสตางค์เฮาแก่ตั๋ววันนี้มันลืมนะ 40 ลืมหน้า 50 ลืมหลัง บางท่านบางคนก็ โอ้ น่าสมเพชเวทนาเนาะ ลืมหมด ญาติโยม ลืมลูก ลืมเต้า ลืมข้าว ลืมของ ลืมผู้คนตี้เกยฮู้จักกั๋น เรียกว่าเป๋นอัลไซเมอร์ว่ะ อัลไซเมอร์ก็คือสมองเฮาเนี่ย มันบ่มีความจ๋ำละ มันบ่มีเมมโมรี่ละ บ่มีความจ๋ำละ ญาติโยม ใผมานี่ผ่อต๋าตั้งไว้นะ ผ่อต๋าตั้งไว้ บ่ฮู้จักใผ อันนี้ก๋านบำรุงสมอง ก๋านเคลื่อนไหวนี่สำคัญ เฮาก็จะต้องออกก๋ำลังก๋าย ออกก๋ำลังก๋ายหื้อเคลื่อนไหว สมอง อันใดตี้บำรุงสมองนั้นก็ เฮาก็เซาะหาสมุนไพรใก้ตั๋วบำรุงสมอง แล้วจะไปกิ๋นเหล้ากิ๋นยานัก มันบ่ฮู้จักนะ มันเป๋นอัลไซเมอร์ ถ้าบ่ดีกิ๋นเหล้ากิ๋นยานัก ลูกเต้าวัยรุ่นอย่างต่างๆ บ่ฮู้จักป้อจักแม่ ฆาตกรรมวะ ฆ่าแม่ เอาไม้สามบุบหัวแม่ต๋ายวะ โอ้ พวกจังหวัดตรัง ได้ฟังข่าวแต่เจ๊านี่ น่าสมเพชเวทนา ราะยาเสพติดเป๋นเหตุนะ ยาเสพติดนี่ก็ขอไหว้ขอวอนจากเจ้าหน้าตี้ตำรวจ หน่วยปราบปรามเนี่ย จ้วยกั๋นสอดส่องดูแล แจ้งเบาะแสเน่อญาติโยม แจ้งเบาะแสว่ามันผิดมันขายตี้ไหนเนี่ย หื้อแจ้งตำรวจ แจ้งผู้ตี้มีความเกี่ยวข้องกับปราบปรามยาเสพติด มันทำลายคนแต๊ๆ นะ ทำลายมนุษย์คนเฮาตี้เป๋นวัยรุ่นหนุ่มสาว แล้วก็ทำลายครอบครัวแตกแยก ไปบุบหัวแม่มันแหลกแล้วอะ โอ้ เอาไม้สามไปบุบแม่มัน ถ้าเปิ้นจับยับเป๋นต๋าตั้งไว้เน่อ เป๋นปากแวปากแบต๋าตั้ง อู้บ่ฮู้เรื่อง วกวน เนี่ย พิษของยาเสพติดเนี่ย อย่างอี้นี่ ถ้าเปิ้นจับได้เนี่ย ทำลายบุพการีนี่เปิ้นฆ่านะญาติโยมนะ เปิ้นฆ่า เปิ้นไปยิงเป้าเหีย ยิงเป้า เปิ้นบ่เก็บไว้ ว่ามัน ขนาดป้อแม่ยังบ่ฮู้จักสอนบ่ฟังนี่เปิ้นบ่เอาละนะ ทางก๋านบ้านเมือง เปื้อเปื้องเข้าสุขในคอกในอย่างนั้น นี่ก็เป๋นเรื่องของกฎหมายตี้จะต้องดูแล วันนี้เอาสาระธรรมมาฝากหื้อแก่ศรัทธาญาติโยม วันนี้เอาธรรมะทางสุขใจ๋มาฝากเรื่องนึ่ง เรื่องนี้ก็เรื่องว่าจ้างเขาเต๊อะ ช่างเขาเถอะ ญาติโยมนะ ช่างเขาเต๊อะนี่มันเป๋นจาใด มันเป๋นกำตี้เปิ้นเอาตั้งเป๋นหัวข้อว่าจ้างเขาเต๊อะนี่ เปิ้นก็อธิบายหื้อเฮาตังหลายได้ฟังว่า อย่างนี้นะญาติโยม เฮาเป๋นละอ่อนเมื่อก่อน เมื่อถูกป้อถูกแม่ผู้ใหญ่ห้ามปรามว่า อย่าไปทำอย่างนั้นอย่างนี้นะ มันบาป เขาก็ยังมักจะเถียงเอาคอเป๋นเอ็น ก็ทีว่านายคนนั้นทำอะหยังไปเขายังบ่บาปกา มันเป๋นจาใด เขาก็ทำได้ เฮาก็ทำได้ บ้างจะเป๋นหยังไป เนี่ย ก๋านเอาผู้อื่นมาเป๋นแบบอย่างอย่างนี้อะ ญาติโยมนะ มักจะเกิดนิสัยมาจ๋นเถิงเป๋นผู้ใหญ่ อย่าทำอะหยังก็เอาคนอื่นเขาว่า เป๋นคนถือหลักโลกาธิปไตยจัด เอาโลกเป๋นใหญ่ ถือเอาเสียงของคนในโลกนี้เป๋นเก๋ณฑ์ ถ้าเขาว่าดีก็จึงดี ถ้าเขาว่าบ่ดีก็บ่สนใจ๋ ว่าทำบ่ทำ เป๋นก๋านเสียอย่างนี้แหละญาติโยม ตางตี้ถูกนั้นควรจะเอาความผิดความถูกเป๋นเก๋ณฑ์ตัดสินดีกว่า ทำอะหยังลงไป จะทำอะหยังบ่ควรทำเนี่ย บาปคือความชั่วความผิดนั้น ลงทำไปแล้วมันก็จะได้ผลผู้ทำนั่นเอง อย่าว่าแต่ลงมือทำเลยละญาติโยม เพียงแต่คิด อันก็ผิดแล้วนะ ผิด คิดผิดเนี่ย มันก็หื้อผลแล้ว ดวงจิตใจ๋ของผู้คิดนั่นเอง มันทำหื้อจิตใจ๋ตี้เคยสว่างแจ่มใส มันมัวมืดไปด้วยรอยบาป นั่นใผจะหันบ่หันก็ต๋าม ใผจะว่าอย่างไรก็ต๋าม หรือบ่ว่าอย่างไรก็ต๋าม มันเป๋นรอยบาป ก็บ่ใจ้ความสำคัญว่าคนนั้นจะทำผิดหรือทำถูกนี่ญาติโยม เพราะฉะนั้นในทางปฏิบัตินะ ถ้าเหตุผลมันบอกว่าดีก็จงทำดี ถ้าเหตุผลมันบอกว่าเลวก็อย่าไปทำดีกว่า ใครอื่น เขาจะทำอะหยังจ้างเขาเต๊อะญาติโยมนะ อัตตนา อะกะตัง ปะระมัง อัตตนา อะกะตัง ปาปัง อัตตนาวะ วิสุทธิ คนไม่ทำบาปก็บริสุทธิ์อยู่ที่ตนเองนั่นเอง นี่เป๋นพุทธภาษิตขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้พระองค์ได้ตรัสในธรรมบทคุตทกนิกาย เป๋นหลักฐานว่า คนทำผิดก็ต้องผิด คนทำดีก็ต้องได้ดี บางคนนี่มันเอาเปิ้นเป๋นตั๋วอย่างอะญาติโยมเน่อ แต่คนนั้นน่ะทำผิดมันยังได้ดี เอาล่ะ คนนั้นก๊าขายนั่นของผิดของกฎหมายบ้านเมืองมันยังได้ดี เฮาก็เยียะพ่องบ่ดีกา บ่ใจ้นะ หลักธรรมตางพุทธศาสนาเนี่ย มันต้องสอนตั๋วเอง สอนตั๋วเก่า อย่าไปเอาคนอื่นมาเปรียบเทียบเปรียบเคย คนนั้นบ่เยียะบ่ทำอะ เฮาก็บ่เยียะบ่ทำบ้างอะ มันเสียหายอยู่ตี้เฮาเนี่ยญาติโยม เพราะฉะนั้น พระพุทธเจ้าสอนหื้อตรัสว่า เฮาควรทำเอง เปิ้งเอง แล้วก็ทำอย่างเป๋นปัจจัย เฮาเองฮู้เอง อย่าไปคนอื่นมาเปรียบเทียบเปรียบเปย ในตางดีในตางบ่ดีนะ โดยเฉพาะอย่างยิ่งตางบ่ดีเนี่ย ญาติโยมนะ ตางบ่ดีจะไปเยียะจะไปทำ มันเป๋นผลกรรม เป๋นบาปกรรม ตี้สร้างนำความสุขความตุ๊กข์มาหื้อแก่เฮาและต้านตังหลายเนี่ย ญาติโยมต้านสาธุชน วันนี้ได้มาปะมาปบ ตะวานี้ก็ เฮาก็บ่ได้ฟังเสียงสดเนาะ โอ้ ตะวานี้ฟังอยู่ ตะวานี้ฟัง หลังจากออกรายก๋านแล้ว หลวงพ่อก็ไปเจียงใหม่ ไปรดน้ำศพ ท่านปลัด พระปลัด สุรพล ชยธัมโม เจ้าอาวาสวัดขาจาวอะ วัดขาจาวนะ ญาติโยม วัดขาจาวก็ใก้ๆ วัดลังกา วัดเนี่ย ตังนั้นน่ะ วัดขาจาว ได้ถึงแก่มรณภาพลงไป อายุขัยได้ 57 ปี๋ เป๋นตุ๊เจ้าเปิ้นบวชใหญ่ละ บวชใหญ่ละ สับลายหื้อหน้อยเน่อ ตี้แขนนี่สับลายหื้อหน้อย บวชใหญ่ ต๋ายไปซื่อๆ ญาติโยม เมื่อเจ๊านี่ก็เปิ้นมาตานขันข้าวอะ โอ้ ล้มลง ล้มลงก็ลวดต๋าย คนเฮานี่ต๋ายหม้อได้ ญาติโยมนะ ต๋ายหม้อต๋ายไว อันตุ๊เจ้าตี้ว่านี่ก็เป๋นเจ้าอาวาสวัดขาจาวนี่ก็ฮู้จักมักคุ้นกั๋น เกยไปฮ่ำเฮียนศึกษาปริญญาโทตวยกั๋น ณ ตี้มหาวิทยาลัยกรุงเทพธนบุรี เปิ้นมาเปิดสาขาตี้บ้านคุณแม่หางดง โรงเรียนบ้านคุณแม่หางดง โดยก๋านนำของท่านด็อกเตอร์สมนึก ด็อกเตอร์สมนึก ได้นำมาเปิดตี้บ้านคุณแม่หางดง ก็ได้ไปเฮียนตวยกั๋น จบปริญญาโทตวยกั๋น ก็ไปมาหาสู่กั๋น ท่านปลัดสุรพลนี่ก็มีความซื่อสัตย์สุจริต ฮักเปื้อนฮักฝูง และเคารพครูบาอาจ๋ารย์ ทุกครั้งเนี่ย วันเกิดของท่านวันตี้ 6 ธันวา หลังจากนั้นเปิ้นก็จะมาคารวะ สัมมาคารวะ ดอกไม้ธูปเตียนหยังมา ขึ้นมาเมืองฝาง มาไหว้มาสากั๋น บัดนี้เปิ้นมรณภาพลงไปละ อยู่ตี้เป๋นเจ้าอาวาสวัดขาจาวนะ วัดขาจาว ติดแม่น้ำปิง ญาติโยมนะ อันนี้ก็ไปมาหาสู่กั๋น แต่ว่าก็ไปนำส้มไปสองกล่อง นำบ่าตันไปถุงใหญ่ เอาไปมอบหื้อเปิ้น เปื้อจะเลี้ยงในงานศพ งานศพเวลาญาติโยมมาเมื่อค่ำเมื่อคืน มาฟังเตสน์ฟังธรรม ก็เอาส้มเมืองฝางมาฝาก ส้มเมืองฝางเป๋นของฝากตี้ดีเน่อญาติโยมนะ เป๋นของฝากตี้ดี เพราะว่าเฮาตังเมืองฝางนี่เฮาก็บ่ปอแปงเต้าใด 4 กิโล 100 3 กิโล 100 แล้วก็ใส่กล่องแพ็คกล่อง ฝากไปหาคนนั้นคนนี้ ฝากตังเคอรี่ก็ได้ บริษัทหยังก็ได้ ฝากไป เปิ้นนำไปประมาณสักวันสองวันก็เถิง เถิงเปิ้นได้จิมส้มเมืองฝาง เปิ้นก็โทรศัพท์มาบอก โอ้ ส้มเมืองฝางหวานเจี๊ยบ เฮ้ ญาติโยมนะ เป๋นของฝากตี้ดีตี้สุด เปิ้นกิ๋นเปิ้นก็กึ๊ดเถิงเฮานะ กึ๊ดเถิงเฮา ญาติโยม เวลามีก๋านมีงานตังไหน บ่ว่างานตรวจนักธรรม งานอบรมบาลี ก็จะต้องนำส้มเมืองฝาง ไปถวายภัตตาหารเพล ไปร่วม ญาติโยม เขาจะถามว่า หลวงป้อเมืองฝาง เอาส้มมาฝากก่อ เขาจะถามอั้น ก็เป๋นสิ่งตี้ดีนะ ญาติโยมนะ โมทนาสาธุ ตะวานี้มีปี้น้องญาติโยมปุ้น คณะศรัทธาแม่แจ่มบ้านไฮ่เน่อ โอ้ แม่แจ่มเปิ้นมาหลายหมู่ ญาติโยมเน่อ หมู่คนเฒ่า หมู่คนเฒ่าปี้น้องแม่แจ่มมาครั้งแรก บ้านไร่แม่แจ่ม บ้านทับ ก็มากั๋น มากั๋นนุ่งสิ้นตี๋นยก มาแอ่ว มาไหว้พระเจ้าฝางพระนางสามผิว มาแวะหาตุ๊ลุง แล้วก็ถัดนั้นมาก็มีคนถลาม ถลามบังเคิม มาแอ่วแหม เนี่ย เปิ้นก็ไปบอกกั๋นลูก ไปเอี่ยวปุ้น แม่อายต้าตอนเมืองฝาง ไปไหว้พระเจ้าฝางพระนางสามถิว ไปสะโงกผ่อน้ำบ่อสาวา เปิ้นก็อู้ต่อๆ ไป ไปไหว้ต้านครูบายี่แก้ว วัดพระบาทอุดม นี่ เปิ้นอู้ต่อๆ ไป ก๋านไปเอี่ยว ก๋านไปทัศนศึกษานั้น ภาษาฝรั่งว่าไปรีแลกซ์ ญาติโยม ไปรีแลกซ์นี่ รีแลกซ์นี่เป๋นภาษาอังกฤษ แปลว่าไปพักผ่อนหย่อนก๋าย คลายเครียดนะ คลายเครียด ได้ไปจิมอาหารบ้านเปิ้น ได้ไปจิมส้ม ได้ไปจิมพุทรา บ่าตัน น้ำนม ได้ไปแอ่วทัศนะ เปิดหูเปิดต๋านะญาติโยม เนี่ย เป๋นก๋านดี อนุโมทนาสาธุ เปิ้นก็ได้รวบรวมปัจจัยมาฮ่วมกิ๋นฮ่วมตาน เป๋นค่าไฟฟ้าสถานี 340 บาทเน่อ อนุโมทนาสาธุเน่อ ปี้น้องศรัทธาบ้านไร่แม่แจ่ม บ้านไร่แม่แจ่ม ถัดมาก็มีแม่แก้ว แม่แก้วอยู่ปุ้น พร้อมด้วยญาติธรรม แม่แก้วสุวรรณเวียงป่าเป้า ได้ถวายจตุปัจจัยมาหื้อฮอมเป๋นค่าน้ำค่าไฟ วัดพระบาทอุดมแหม 200 บาท โมทนาสาธุเน่อญาติโยมเน่อ อันนั้นก็ถัดลงมาก็มีแม่กองคำทองมี นางสาววรัยรักษ์ทองมี บ้านหนองเต็ง อันนี้เป๋นเจ้าภาพพลอยแดง 1 เม็ด ตี้จะเอาติดยอดพระธาตุ พระธาตุของวัดพระบาทอุดม ตี้จะยกกั๋นในวันตี้ 23 มีนาคมเนี่ย 1,000 บาทเน่อ โมทนาสาธุ แล้วก็ศรัทธาแม่บัว บุญปั๋น บ้านป่งนก พร้อมโดยลูกหลาน รับเป๋นเจ้าภาพพลอยแดง 1 เม็ด 1,000 บาท อุทิศหื้อป้ออ้ายแม่จันทร์ พรหมราช โมทนาสาธุเน่อ แก้วแหวนแสนสิ่ง ต๋อนนี้ก็ยังมีตี้ญาติโยมจะเป๋นเจ้าภาพอยู่เน่อ เป๋นเจ้าภาพ ก็มีพลอยแดงนี่เกือบจะหมดละ แล้วก็มีพลอยไพริน พลอยไพรินนี่สีน้ำผึ้งนะ สีเหลืองน้ำผึ้งนะญาติโยม นี่ก็มี 27 เม็ด จะติดยอดธาตุนี่ 27 เม็ด แล้วก็มีหยก หยกเขียว หยกเขียวนี่เก้าเม็ดนะ เก้าเม็ด สำหรับหยกนี่ก็คุณปราณี ปัญโญ รับ 1 เม็ด 1,000 บาทนะ แล้วก็ยังมี เนี่ย มหานิล มหานิลสีดำ คนเกิดวันเสาร์นี่นะ คนเกิดวันเสาร์นี่แหมเก้าเม็ด เม็ดละ 1,000 บาทนะ ญาติโยม แล้วก็มีอันลูกติ่ง แก้วหมอกมูลเมือง ลูกเล็กตี้สำหรับแขวนห้อยนั้น เป๋นลูกติ่งนะ อันนี้แก้วปงขามลูกเล็ก ลูกละ 500 บาท นี่ก็ยังมีอยู่ ปอตี้จะได้เป๋นเจ้าภาพเจ้าศรัทธา ร่วมด้วยช่วยกั๋น เฮาก็จะยกขึ้นสู่จิกธาตุของวัดพระบาทอุดม คำว่าธาตุหรือเจดีย์นี่ก็เปิ้นสร้างมาหลายปี๋ละ เกือบจะ 300 ปี๋ละ ยุคของพระเจ้าฝางพระนางสามผิว ก็ล้มลุกคลุกคลาน แผ่นดินไหวพ่อง ล้มลงพ่อง ทีนี้มายุคเถิงเฮา ก็มันแตก มันบ้าง มันอ้ามา บัดนี้ทำอย่างแข็งแรง ญาติโยมนะ ตั้งฐานขึ้นน่ะ ตั้งฐาน หล่อคานหล่อหยังฮับ แล้วก็รัดรูป รัดรูปองค์พระธาตุเนี่ย หื้อมันอยู่อย่างเก่าอย่างเดิม ซุ้มพระต่างๆ นี่ก็มีอย่างเก่าอย่างเดิม พระพุทธรูปทั้งประทับยืนและก็ประทับนั่ง อยู่อย่างเก่า แล้วก็สิ่งที่จะต่อเติมก็คือทำซุ้มใหม่แหมแปดซุ้ม สี่ซุ้มนะ ซุ้มใหม่นี่เป๋นซุ้มเตวดา จะทำเพิ่มขึ้นมาใหม่ แล้วก็ประดับประดาปั้นดอกปั้นดวงใส่ หื้อสวยจดงดงาม บัดนี้ตังบนเปิ้นก็ฉาบทาสีขาวละ ญาติโยม ตังบนทาฉาบทาสีขาว แล้วก็จะได้ยกยอดฉัตรขึ้นก่อน แต่ยกยอดฉัตรแล้วก็ยังบ่แล้วเตื้อเนาะ ก๋านตบแต่งลวดลาย ลายคราม ลายปั้นปูนนี่ หื้อมันแล้วก่อน ปู้นละ ก่อนปี๋ 66 นะ 67 นี่เฮาจะฉลองใหญ่นะ ญาติโยมเน่อ 67 นี่ฉลองใหญ่ ฉลองพระธาตุ ฉลองพระบาท พระบาทนี่เฮาก็จะแป๋งตี้พระบาท ฉลององค์พระเจ้านอน สิ่งปลูกสร้างต่างๆ ของวัดพระบาทอุดม ต๋อนนี้เก็บหอมไว้ ปุ้นปี๋ 67 ก็มาเต้ากับอายุหลวงพ่อก็จะได้ 72 ปี๋ ได้หกรอบเนี่ย ญาติโยม หกรอบ 72 ปี๋ เฮาก็มาทำบุญใหญ่ แต่วันตี้ 22 23 นี่เป๋นทำบุญครบรอบ 70 ปี๋ ญาติโยมนะ 70 ปี๋ โอ้ แก่ๆ ตั๋วมันนะแก 70 นี่นะ ก็จะทำบุญหื้อป้อหื้อแม่ ญาติโย ญาติโหโยติกา ครูบาอาจ๋ารย์ ผู้ตี้สร้างวัดสร้างวา ล้มหายต๋ายจากไป ระลึกเถิงบุญคุณของต้าน สำหรับญาติโยมตี้จะมาทำบุญกั๋น เรียกว่าทักษิณาตานนี่ เฮาก็จะทำบุญกั๋นในวันตี้ 22 มีนาเลย ญาติโยม เอาฮูปของป้อของแม่มาตั้งนะ มาตั้งกั๋นเรียงรายกั๋น ตี้เปิ้นล้มหายต๋ายจาก ตี้เฮาได้สืบแตนเข้าของสัมปติของเปิ้นไว้ หรือกิ๋นเสี้ยงไปหมดแล้ว ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทย